어머니가 불면증이 심하십니다. 주무시다가 컥컥하시고 깰 때도 있으신데 딱 수면 무호흡증 증상이었습니다. 부산에 사는 터라 수면 관련 병원에 모시고 가려고 했는데 여러 가지 이유로 싫다고 하십니다. 확실히 어머니께서 극도로 예민하셔서 반창고를 붙이고 자면 일어나서 떼시고 어디 여행 가서 잠을 자고 오신 적이 없습니다. 또 피부도 예민성 관련 피부 질환이 있기도 합니다. 그렇다고 무작정 정신과 가서 수면제를 타보려고 해도 무호흡증이 의심되기에 겁이 납니다. 혹시 어머니처럼 어디서 못 주무시는 예민한 분들이 받을 수 있는 수면 검사가 있을까요? 어머니는 다리가 아프셔서 운동도 못 하시는데 잠이 부족하셔서 최근에 소화도 잘 안 되고 그러네요. 좀 안타까운 내용입니다. 깊이 못 주무시는데 최근에 옆에 보니까 숨이 컥컥 막히게 되는 수면 무호흡증을 확인하신 것 같아요. 코도 고시겠죠? 그러니까 구강 테이프라고 테이프도 붙였더니 다 뜯어버리시고 또 병원에 가서 검사를 하자고 하시니까 본인은 극도로 거부를 하시고 가지 않으시려고 그러고 무호흡증 있을 때 수면제는 독약이잖아요. 혀뿌리가 좁아지고 막혀서 수면 무호흡증이 생기는데 혀뿌리 근육을 더 이완시키기 때문에 무호흡증이 악화가 될 수 있습니다. 그러니까 이걸 어떻게 하면 좋겠냐. 병원도 안 가시는데 무호흡증은 있는 것 같은데 그리고 그것 때문에 잠도 못 주무시는 어떻게 하면 좋겠냐. 우선 뭐 연세가 많으신 분들 그리고 거동이 불편하고 여러 가지 질병 때문에 힘들어하시는 분들이 병원의 검사를 좀 거부하는 분도 있습니다. 우리가 매일매일 숨을 쉬고 살아야 되고 근데 자다가 숨을 안 쉬게 되는 무호흡증이 나타나게 되면 이건 노인들한테 많습니다. 나이 들수록 수면 무호흡증이나 코골이는 더 심해져요. 이건 노화의 하나의 과정이거든요. 왜냐하면 혀뿌리 근육도 이 근육이에요. 그런데 이 근육 감소가 나이가 들면 기본적으로 1년에 한 5% 정도씩 근육이 빠진다고요. 나이가 드시면요. 근육이 말라가는 거죠. 노화의 하나의 현상으로요. 혀뿌리도 근육이니까 혀에도 근육량이 줄어들어요. 잠이 들면 어떻게 되죠? 그러면 근육이 없는 것만큼 축 늘어져요. 근육에 탄력이 없으니까 축 늘어져요. 뱃살하고 똑같아요. 배에 힘을 꽉 주고 있는 거는 내가 배를 감추기 위해서 힘을 꽉 주고 있어요. 근데 나 혼자 있을 때 배를 힘을 축 풀면 배가 축 나와요. 여성들이 더 심하다고 말씀드렸죠. 여성 호르몬인 에스트로겐과 프로게스테론이 분비가 안 되는 폐경을 겪고 나면 프로게스테론이 혀의 탄력을 높여주는데 이게 없으니까 더 늘어져요. 주무실 때 숨을 안 쉬게 되면 그건 돌연사도 원인이 되고 혈압, 당뇨를 다 일으키는 원인이 돼요. 그러면 치료하면 바로 그날부터 효과가 좋아집니다. 항암처럼 치료가 한참 걸리는 것도 아니고요. 양압기라는 건 물론 써야 되겠지만 그것만 잘 쓰시면 너무너무 편하고 주무실 수 있어요. 나이가 많아도 치료가 가능하다는 얘기입니다. 수면 검사에서 진단된 분들만 양압기 치료가 또 보험이 돼요. 1년을 쓰더라도 20만 원이면 써요. 보험이 적용되는 양압기를 쓰기 위해서는 표준화된 수면 다운 검사에서 진단이 돼야지만이 양압기가 또 같이 보험이 돼요. 수면 검사 없이 양압기만 보험은 안 되는 거죠. 잘 설득시키는 게 첫 번째입니다. 좀 모시고 가셔서 하룻밤 편하게 주무시고 안 되면 수면 검사에 대한 유튜브 영상이나 아니면 사진들이 있어요. 이렇게 주무시라는 거를 설득을 시키는 게 제일 중요할 것 같아요. 검사를 안 하시겠다 하면은 우선은 정말 어머니가 병원에 가서 검사할 정도로 심각한 건지 아닌지를 스크린해 볼 필요가 있겠죠. 첫 번째는 요즘에 앱들이 있어요. 물론 그 정확도가 높다고는 할 수는 없습니다. 옆에 주무실 때 소리를 듣게 하시게 되면 코골이가 얼마나 심한지, 코 고는 시간이 얼마나 있는지, 그중에 수면 무호흡증은 몇 번이 나왔는지 기록하는 앱들이 좀 나와 있어요. 의학적으로 쓰는 건 아니고 일반인들이 그냥 스크린용 있는지 없는지 확인하는 정도로 사용할 수 있는 앱들이 있습니다. 대학병원이나 종합병원의 신경과 전문의, 수면 전문의를 찾아가시면 간이 검사기 했어요. 기계를 요만한 걸 빌려드려요. 조그만 거, 핸드폰만한 크기인 거. 줄이 좀 달렸어요. 그 가정용, 휴대용 수면 다운 검사가 있습니다. 주무시는 동안에 숨을 안 쉬냐 횟수를 측정하는 검사가 있어요. 보험은 안 됩니다. 또 우선은 담당 선생님하고 먼저 만나서 담당 선생님이 잘 설명할 수 있도록 시간을 만들어 주는 게 좋죠. 결국은 검사나 치료들은 의사의 신뢰가 있어야지 라포가 아주 잘 형성돼야 되거든요. 잠자는 중에 너무나 시끄러운 코를 고는 사람이나 잠자는 중에 꺽꺽대면서 숨을 안 쉬는 수면 무호흡증 환자를 만나보면 본인은 코를 고는지를 전혀 기억 못하거나 그것들을 인정하지 않으려고 합니다. 수면 무호흡증이 매일매일 반복된다면 고혈압, 당뇨, 심장병, 뇌졸중, 돌연사도 생기게 되고요. 치매가 2배 정도 높아진다고 알려져 있습니다. 많은 병들이 본인이 불편해서 병원을 찾아오게 됩니다. 하지만 코골이나 수면 무호흡증 환자들은 본인이 그 불편함을 느끼지 못하고 알지 못하기 때문에 그대로 방치한 채로 고혈압과 심장병, 심근경색과 뇌경색이 발생한 뒤에 수면 무호흡증이 진단되는 경우가 참 많습니다. 약 80%에서 본인은 전혀 이것을 인지하지 못하고 진단되지 못한다고 합니다.
됩니다. 수면무호흡증을 정확하게 진단하기 위해서는 야간 수면 다운 검사를 시행해야 합니다. 하룻밤을 병원에서 자야 됩니다. 시간도 많이 소비되고 비용도 많이 소모되기 때문에 대부분들은 병원을 방문하지 않게 됩니다. 보다 쉽게 내가 수면무호흡증이 있는지 우리 가족이 수면무호흡증이 있는지를 알 수 있는 방법이 있을까요? 캐나다의 토론토 대학에서 마취과 의사로 근무하는 닥터 청이 당장 수면 검사를 하기 어려운 수술 환자를 대상으로 수면무호흡증이 있는지 수면무호흡증의 위험도가 얼마나 높은지를 예측할 수 있는 새로운 검사법인 스탑뱅을 고안해서 보급하였습니다. 정확도는 90% 이상 높기 때문에 체크해 보시고 8개의 질문으로 구성되어 있고 예, 아니오로 답을 하시면 됩니다. S는 스노링, 코골이를 말합니다. 옆에 자는 사람이 잠을 못 잘 정도로 코를 곤다면 yes가 됩니다. 두 번째는 피로, 영어로는 tired입니다. 일상 업무를 하다가 나도 모르게 쉽게 잠이 드는 것을 말하게 됩니다. 졸려서 업무를 하지 못한다면 yes가 됩니다. 세 번째는 관찰된 무호흡증, 즉 observed sleep apnea를 얘기하게 됩니다. 같이 잠을 자는 부인이나 남편 또는 자녀들이 잠자는 중에 여러분이 코를 골거나 숨이 멈춘다고 하거나 숨 쉬다가 헐떡거리는 것이 관찰됐다면 yes가 됩니다. 네 번째는 프레셔, 압력입니다. 고혈압을 얘기합니다. 혹시 고혈압이 진단되고 약을 복용하고 있다면 yes가 됩니다. 다섯 번째는 BMI입니다. 체질량 지수를 얘기하게 됩니다. 30 이상이면 예가 됩니다. 여섯 번째는 age, 연령을 얘기합니다. 50세 이상이면 예가 됩니다. 이것을 보면 수면무호흡증은 나이가 들수록 그리고 50세가 넘어갈수록 그 유병률, 그 심각도가 높아지는 걸 알 수 있죠. 일곱 번째는 목둘레, 즉 neck circumference를 얘기를 합니다. 남자는 43cm, 여자는 41cm보다 더 크다면 스탑뱅에서는 yes가 됩니다. 마지막은 G를 얘기를 하는데요. 젠더, 즉 성별을 얘기합니다. 남성인 경우에 예가 됩니다. 8개 항목에 모두 해당된다면 8점이 해당됩니다. 2점 이하라면 수면무호흡증의 위험성이 매우 낮은 것으로 간주하게 되고요. 5점 이상이라면 매우 심한 심각한 수면무호흡증이 있을 위험성이 높다고 간주하게 됩니다. 그리고 점수가 3점에서 4점인 경우에는 수면무호흡증의 가능성이 있기는 해서 계속 추적해야 됩니다. 즉 스탑뱅의 점수 중에 5점 이상이라면 지금 바로 수면 전문의를 방문해서 수면 다운 검사를 실시해서 수면무호흡증을 확인하셔야 됩니다. 특히 고혈압, 당뇨, 심장병, 뇌혈관 질환과 같은 만성 질환이 동반된 경우에 스탑뱅 점수가 5점 이상이라면 수면무호흡증이 동반될 가능성이 굉장히 높은 거고요. 이런 경우에는 고혈압, 당뇨, 심장병, 뇌졸중을 치료하기 위해서 수면무호흡증을 진단받고 치료하셔야 됩니다. 수면무호흡증을 진단받고 수면무호흡증을 잘 치료하시게 되면 고혈압이 낮아지고 혈당이 조절되게 됩니다. 또한 고혈압약과 당뇨약을 복용하시는 경우에 약을 하나 또는 2개 이상을 줄일 수 있는 효과를 나타내게 됩니다. 수면무호흡증은 많은 만성질환을 일으킬 수 있는 매우 심각한 수면장애이기 때문에 진단이 되면 바로 치료를 해야 됩니다. 양압기나 구강내 장치와 같은 다양한 치료법으로 보다 쉽게 치료가 될 수 있고 그 결과로 돌연사를 막을 수 있고 생명을 연장할 수 있고 만성질환의 위험성을 낮출 수 있습니다.